ఖతార్ మాజీ పాలకుడు షేక్ హమద్ బిన్ ఖలీఫా ఆల్ థానీ మృతి చెందారు. 74 ఏళ్ల షేక్ హమద్ అల్ థానీ ఖతార్ ఎమీర్ పితామహుడిగా ఖ్యాతికెక్కారు. 18 ఏళ్ల పాటు ఖతార్ పాలకుడిగా వ్యవహరించిన హమద్ 2013లో ఆ పదవి నుంచి వైదొలిగారు. ఖతార్ను ఇంధన సంపన్న దేశంగా అంతర్జాతీయ స్థాయిలో గుర్తింపు తీసుకురావడంలో హమద్ కీలకంగా వ్యవహరించారు. షేక్ హమద్ బిన్ ఖలీఫా ఆల్ థానీ మృతి పట్ల ప్రధాని మోదీ సంతాపం తెలిపారు. ఆల్ థానీ భారత్కు నిజమైన స్నేహితుడని కొనియాడారు. ఖతార్ అభివృద్ధిలో హమద్ కృషిని ప్రధాని ప్రశంసించారు. షేక్ అల్ థానీ మృతికి భారత్ ఒకరోజు సంతాప దినంగా ప్రకటించింది. పార్లమెంటు సహా రెడ్ ఫోర్ట్, కీలక మంత్రిత్వ శాఖ బిల్డింగ్లైన నేషనల్ ఫ్లాగ్ ను సగం వరకు అవతరణ చేశారు. ఇవాళ ఎలాంటి అధికారిక వినోద కార్యక్రమాలు ఉండవని విదేశాంగ మంత్రిత్వ శాఖ తెలిపింది.